మీకు తెలుసా 1900 టైమ్స్లో ఫ్రెంచ్ గ్యాంగ్స్టర్స్ అపాచీ రివాల్వర్ అనే ఒక హ్యాండ్ గన్ని వాడేవారు. ఈ హ్యాండ్ గన్ మల్టిపుల్ వెపన్ కాంబినేషన్లో ఉండేది. అవేంటంటే ఈ హ్యాండ్ గన్లో రివాల్వర్తో పాటు ఒక నైఫ్, నకుల్ పంచ్ కూడా ఉండేవి. ఫ్యాక్ట్ నెంబర్ 2, వుల్ఫ్ పప్స్ యొక్క కళ్ళు అనేటివి పుట్టినప్పుడు బ్లూ కలర్లో ఉంటాయి. అయితే ఇవి 8 నెలల వయసు చేరుకున్నప్పుడు వీటి కళ్ళు ఎల్లో కలర్లోకి మారుతాయి. అలాగే ఇవి అడల్ట్స్గా మారినప్పుడు వీటి కళ్ళు ఎల్లో కలర్తో పాటు బ్రౌన్ మరియు ఇంకొన్ని కలర్స్లోకి మారుతాయి. ఫ్యాక్ట్ నెంబర్ 3, రోడోడెండ్రాన్ ట్రీ. ఇది కెనడాలో ఉంది. దీని ఏజ్ వచ్చి దాదాపు 128 సంవత్సరాలు. విషయం ఏంటంటే ఈ ట్రీ అనేది ప్రపంచంలోనే వన్ ఆఫ్ ద బ్యూటిఫుల్ ట్రీ. ఫ్యాక్ట్ నెంబర్ 4, జేసీబీ ఫుల్ ఫామ్ వచ్చి జోసెఫ్ సిరిల్ బ్యాంఫోర్డ్. మీలో ఎంతమందికి ఈ ఫుల్ ఫామ్ తెలుసో కామెంట్ చేయండి.